안녕하세요. 플라니카 아카데미 에피소드에 오신 걸 환영합니다. 이번 에피소드에서는 쿨매틱에 집중할 예정인데, 이는 우리가 건축가들과의 미팅에 가져갈 수 있는 수증기 벽난로의 데모 버전입니다. 이번 세션의 첫 번째 부분은 여러분이 이러한 미팅에 완벽하게 준비할 수 있도록 돕는 데 전념할 것이며, 그 후에는 인테리어 디자이너와의 전형적인 프레젠테이션을 짧게 시뮬레이션 하면서 자주 묻는 질문과 유용한 대화 포인트도 함께 안내해 드리겠습니다. 그럼 시작해 봅시다. 미팅이 시작되기 전에 모든 것이 제대로 준비되어 있는지 몇 분 정도 점검하는 것이 좋습니다. 준비가 잘 되어 있으면 집중력을 유지할 수 있고 청중에게도 더 원활한 경험과 분위기를 제공할 수 있습니다. 그리고 준비해야 할 것들은 다음과 같습니다. 바퀴 달린 캐리어에 담긴 쿨매틱 본체, 리모컨 또는 앱 사용을 선호한다면 모바일 기기 미리 페어링해 두는 것을 잊지 마세요. 전원 콘센트 접근성, 그리고 만일을 대비해 항상 멀티탭을 챙기는 것이 좋습니다. 프레젠테이션 동안 벽난로를 작동시키기에 충분한 약 1리터의 깨끗한 증류수, 청소할 때 유용하게 쓸 수 있는 몇 장의 종이 타월, 그리고 물론 제품 카탈로그와 가격표도 꼭 챙기세요. 모든 준비를 쉽게 할 수 있도록 영상 아래서 체크리스트를 제공합니다. 터매틱의 전원 코드는 분리형이라는 점을 참고해주세요. 그리고 프레젠테이션 중에 사용할 수 있는 액세서리들도 있습니다. 따라서 실제 미팅에 들어가기 전에 제품 설치를 두세 번 연습해보는 것이 좋습니다. 현장에 도착하면 쿨매틱을 모두가 쉽게 볼 수 있는 테이블과 같이 안정적이고 평평한 표면에 올려놓으세요. 가능하다면 밝은 창문 바로 앞이나 강한 조명 아래에는 두지 않는 것이 좋습니다. 이런 환경에서는 미스트 효과가 희미해질 수 있기 때문입니다. 이제 벽난로의 상단 패널이 실제로 두 부분으로 나뉘어 있다는 점을 참고해 주세요. 전면 패널에는 탈착식 물탱크가 보관되어 있는데, 이는 리필 과정을 시연할 때 유용하게 사용됩니다. 후면 패널에 벽난로 엔진이 있습니다. 이 부분은 최대한 건조하게 유지해 주세요. 쿨매틱을 올바르게 사용하면 문제가 되지 않습니다. 준비가 되면 기기를 전원에 연결하고 엔진의 로커 스위치를 켜진 위치로 전환하세요. 항상 그렇듯 시연에 들어가기 전 몇 분 시간을 내어 손님들에게 업무에 대해 물어보는 것이 좋습니다. 이렇게 하면 매우 전문적인 분위기를 조성할 수 있고 제안 내용을 손님에게 맞춤화하는 데 도움이 됩니다. 어떤 공간을 디자인하시는지 조금 말씀해 주실 수 있나요? 벽난로 작업을 해보신 적이 있으신가요? 있다면 어떤 종류의 벽난로였나요? 그리고 플라니카에 대해 들어보셨거나 수증기 벽난로에 대해 아시나요? 와 같은 질문을 해보세요. 이제 건축가와의 미팅을 시뮬레이션 하면서 이러한 미팅이 보통 어떻게 진행되는지 보여드리겠습니다. 이것이 바로 쿨매틱으로 쿨 플레임 라인의 휴대용 시험 버전입니다. 이것은 수증기 벽난로로 곧 보시게 될 불꽃 효과는 만져도 전혀 안전하다는 뜻입니다. 실제 연소는 일어나지 않지만 외과는 매우 사실적으로 보입니다. 벽난로를 가동하기 전에 당연히 연료를 다시 채워야 하는데 아주 간단한 과정입니다. 탱크를 꺼내 증류수를 부어주기만 하면 됩니다. 저희는 증류수 사용을 권장하지만 일정 수준의 관리를 해주신다면 어떤 물도 안전하게 사용할 수 있습니다. 수돗물을 사용할 경우 석회질이 생기는 것을 방지하기 위해 가끔씩 물탱크를 헹궈 주시기 바랍니다. 공기질이나 안전이 중요한 호텔, 레스토랑, 가정집과 같은 공간에서 작업하신다면 이것은 큰 장점이 됩니다. 이제 벽난로를 켜보겠습니다. 이 과정은 리모컨이나 모바일 앱을 사용해서 간편하게 할 수 있습니다. 이제 기술이 조용한 초음파 분무기를 통해 생성된 초미세물 안개를 활용하게 됩니다. 이 안개는 LED 조명에 의해 비춰지면서 매우 그럴듯한 불꽃과 연기의 환상을 만들어냅니다. 리얼하게 보이는 불꽃은 보통 버튼을 누른 후 30, 40초 이내에 나타납니다. 자, 이제 보이네요. 이제 불꽃 효과가 완전히 보입니다. 이 기술의 가장 큰 장점은 실제 연소가 없다는 점을 감안할 때 얼마나 사실적으로 보이는지에 있습니다. 빛이 수증기를 완벽하게 포착해 실제 불과 흡사한 부드럽게 깜빡이는 빛을 만들어냅니다. 그리고 실제 불꽃이 없기 때문에 기존 벽난로를 설치할 수 없는 곳에도 안전하게 설치할 수 있습니다.
예를 들어 호텔 로비, 레스토랑, 웰니스 공간 또는 고층 아파트 등에서 사용할 수 있죠. 이제 제어 기능과 리모컨으로 할 수 있는 것들을 보여드리겠습니다. 리모컨을 사용하면 불꽃의 색상을 변경할 수 있습니다. 5가지 기본 옵션이 있고 모든 색상을 천천히 순환하는 프리즘 모드도 있습니다. 원하는 분위기에 따라 밝기도 조절할 수 있습니다. 그리고 마지막으로 이 기능도 활성화할 수 있습니다. 이 기능을 켜면 장작이 타는 듯한 사실적인 소리가 재생됩니다. 소리는 은은하지만 특히 분위기가 중요한 주거 공간이나 호스피탈리티 공간에서 아늑함을 한층 더해줍니다. 정말로 리모컨으로 타이머 설정도 켤 수 있습니다. 한 번 누르면 1시간, 2번 누르면 2시간, 세 번째로 누르면 이 기능이 비활성화됩니다. 이제 이 경험을 한 단계 더 끌어올리고 싶다면 쿨플레임 벽난로에는 홈 퍼퓸 키트가 있습니다. 사용 방법은 섬유 패드를 퍼퓸 포켓에 넣고 원하는 향 오일을 몇 방울 떨어뜨린 다음 기기 내부 레일에 클립으로 고정하면 됩니다. 향이 미스트에 은은하게 섞여 벽난로가 아로마 테라피 기능을 하게 되며 스파나 호텔 라운지 혹은 아늑한 거실 공간에 완벽하게 어울립니다. 그리고 벽난로를 끌 때도 아주 간단합니다. 버튼 하나만 누르면 불꽃이 부드럽게 사라집니다. 끌 필요도 없고 식히는 소리도 없으며 버튼만 누르면 바로 다음 일로 넘어갈 수 있습니다. 그러니 프레젠테이션이 끝난 후에는 바로 서둘러 정리하지 마세요. 기기가 식고 건조되는 동안 이 시간을 활용해 고객과 대화를 나눌 수 있습니다. 추가 질문을 하거나 더 많은 정보를 제공하고 피드백을 요청해 보세요. 물론 대화가 자연스럽게 흘러가면서 제품 시연 중에 이런 내용들이 언급될 수도 있지만 지금은 참고할 만한 몇 가지 대화 아이디어를 소개하겠습니다. 플라니카의 수증기 벽난로는 현대적이든 고전적이든 심지어 미니멀리즘이든 거의 모든 인테리어 콘셉트에 자연스럽게 어우러지도록 설계되었습니다. 이런 장식용 무열 벽난로가 현재 또는 향후 프로젝트에 어떻게 어울릴 수 있을지 생각해 보셨나요? 거실이나 상업 공간을 디자인할 때 주로 어떤 유형이나 크기의 시각적 요소를 포함하시나요? 앞서 언급했듯이 쿨플레임 라인은 다양한 크기와 형태로 제공되며 가구에 통합하거나 오픈 선반에 배치할 수 있는 옵션도 있습니다. 스파, 호텔, 웰니스 공간처럼 무열 화염 및 기능적인 요소가 될 수 있는 공간도 디자인하시나요? 그리고 마지막으로 귀하의 프로젝트 유형에 맞춘 추가 정보나 시각적 참고 자료를 보내드릴까요? 대화가 마무리 단계에 접어들면 건축가나 디자이너가 다시 자신의 업무로 돌아갈 수 있도록 부드럽게 제안하면서 그 사이에 쿨매틱을 정리할 시간을 잠시 달라고 하는 것이 좋습니다. 이렇게 하면 상대방에게 집중할 수 있고 어색한 침묵을 피할 수 있으며 미팅의 마지막까지 전문적이고 부담 없는 분위기를 유지할 수 있습니다. 유닛을 정리할 준비가 되면 다음과 같이 하세요. 동봉된 호스를 유닛 하단의 수도꼭지에 연결합니다. 호스의 다른 쪽 끝을 용기에 넣고 수도꼭지를 열어 물이 완전히 빠져나가도록 하세요. 이후 수도꼭지를 닫고 탱크에 남은 물도 모두 비워줍니다. 노즐 양쪽에 있는 주황색 클립 2개를 눌러 노즐을 분리한 뒤 들어 올려 꺼내고 노즐과 수조를 모두 종이 타월로 완전히 말려주세요. 모든 부품이 완전히 마르면 다시 조립한 후 유닛을 조심스럽게 케이스에 넣으세요. 보호용 모서리 캡을 사용해 유닛을 안전하게 고정하는 것도 잊지 마세요. 유닛이 깨끗이 건조해 다음 프레젠테이션을 준비할 수 있습니다. 이것으로 모든 과정이 마무리되었습니다. 이제 쿨매틱 데모 유닛을 자신있게 시연하는 데 필요한 모든 것을 갖추셨습니다. 경험이 쌓이면 자신만의 노하우도 생기겠지만 이번 안내가 든든한 출발점이 될 것입니다. 플라니카 아카데미 세션에 함께 해주셔서 감사드리며 행운을 빕니다.